안녕하세요. 기르지 않는 농부예요. 오늘도 불을 아주 잘 붙였어요. 오늘 콩은 마지막 남은 콩으로 청국장을 만들어 보려고 해요. 이제 불을 붙였으니까 팔팔 끓여서 청국장 만드는 것도 보여드릴게요. 콩이 잘 끓어오르고 있어요. 푹 끓여가지고 이 콩은 청국장을 만들려고 합니다. 볏짚을 얻어서 잘 한번 띄워볼게요. 이놈의 연기는 여전히 불을 이렇게 자작하게 떼가지고 인생은 멀리서 보면 희극이고 가까이에서 보면 비극이다. 멀리서 보면 이렇게 아름다운데 가까이에선 연기투성이에 춥고 손 시리고 발 시리고 그래도 행복합니다. 이뻐라. 잘 끓어서 청국장이 되거라. 콩이 잘 삶아졌어요. 이제 이대로 좀 식혀서 짚을 여기다 꽂아가지고 이불을 덮어서 띄워볼게요. 청국장을 만들 거예요. 너무 맛있어서 계속 집어먹고 있어요. 밑에가 조금 탔거든요. 근데 그 누른 콩이 너무 맛있어서 계속 주워 먹었더니 배가 엄청 빵빵해졌어요. 청국장을 만들어도 너무 맛있겠죠? 잘 만들어 볼게요.